దానికి ముందు రిలీజ్ అవ్వకముందానే దాని కాపీలు తీసుకొచ్చి హడావుడి చేశారు. సరే, పుస్తకం కూడా తీసుకొచ్చారు. నరవనే పుస్తకంలో ఏముంది? పూర్తి స్థాయిలో ఆయన ఒక జనరల్గా ఆయన ఏం చెప్పాడు? నాకు ఇంత స్వేచ్ఛనిచ్చారు, నేను ఇంత చేశాను అని అంటే అది మాకు సభాపరంగా తెలియజేయలేదని వీళ్ళు బాధ. ఎందుకు చెప్తారు? ప్రత్యర్థి మన శత్రువు వాడు బలపడ్డానికే, వాడికి తెలియజెప్పడానికే, వాడు లేదు లేదు మేము అమ్మో భారత్ ఇలాంటి వ్యూహాలు పండుతుంది కాబట్టి మనం జాగ్రత్త పడదామని వాళ్ళకి చెప్పడానికే. ఏంటి వీళ్ళ ఉద్దేశం? సర్జికల్ స్ట్రైక్స్ అప్పుడు కూడా ఊరికి నానా రాద్ధాంతం చేస్తే సర్జికల్ స్ట్రైక్స్ వీడియోస్ అప్పుడు రిలీజ్ చేశారు. ఇదే భాజపా ప్రభుత్వం, ఇదే కూటమి ప్రభుత్వం. అవన్నీ అంటే ఇంకోసారి సర్జికల్ స్ట్రైక్ చేయలేకుండా వీళ్ళు చేసే నిర్వాహకం వల్ల అది ప్రజలందరికీ తెలిసి మొత్తం మీడియాకి అందుకే పాకి ఇవన్నీ పాకిపోయిన తర్వాత ఎట్లా ఉంటుంది? వాడు జాగ్రత్త పడతాడా లేదా అని ఇది అంటే వీళ్ళు ఎవరైతే భారతీయులుగా ఫీల్ అవుతున్నామో మనము వీళ్ళు ఎంతసేపు